구독하고 좋아요 눌러주면은 내가 선물 들고 찾아가지. 안녕하세요. 수정구 선우애기씨입니다. 네. 매달 해주시는 거 있잖아요. 매달 기다려요, 사람들이. 왜 기다려? 9월에 좋은 띠, 나쁜 띠를 기다려요. 자기 띠가 나오느냐, 안 나오느냐는 기다리시더라고요. 그거 모르지. 나도 할머니가 얘기해줘야 얘기해둔 건데. 마이크 치면 안 돼. 아, 얘기 좀 해주세요. 아 지금 하려고요. 몰라. 똑같은 게 나오면 어떡하지? 상관없어요. 나도 전에 무슨 뭐뭐 얘기했는지 기억도 안 나. 좋은 거 먼저, 나쁜 거 먼저. 편하실 때는. 너무 조용한데 적응이 안 되는데. 나쁜 거 먼저. 네. 나쁜 거라고 말하기는 조금 그런데. 조심해야 할지. 응. 호랑이. 초가 아니라 말이었나? 말. 말? 응. 다시 뭐야? 아, 괜찮아. 그냥 이런 거 재밌으니까. 호랑이. 말. 내 발로 걸어 댕기는 거. 응. 그렇지. 호랑이, 말. 까먹으면 안 돼. 써놔. 호랑이랑 말, 뭐 조심해야 될까요? 말. 호랑이. 호랑이가 있잖아. 하려고 하면서 계속 노력을 하고 있는데 또 포기하려고 그런데. 뭐라고 그러지? 저저번 때 이렇게 우리 초만 해도 막 이렇게 의욕이 이렇게 넘쳤는데 지금은 또 그만큼 없어. 그래서 또 지팡 가야 되나 말해야 되나 계속 또 이렇게 고민한다고. 그렇게 하면은 안 돼. 안 된대. 영영 안 할 거 아니면은 빨리 하라고 그래. 잘 밀어붙여라. 응. 지금 와서 바꾼다고 해도 소용없어. 맨날 그렇게 하다 말다 맨날 그래. 왜 그러는 거야? 모르겠어요. 욕심은 되게 많아가지고. 욕심은 많아면 돈 잘 벌고 싶고 막 나 유명해지고 싶고 그렇대. 그러려면 잘해야지. 노력해야지. 노력도 안 하면서 맨날 이렇게 그냥 꽁으로 바란대. 응. 조심하래. 네. 말. 네. 말도 얘기해줘요? 네. 얘기해줘야 돼. 있잖아. 성질머리를 고쳐. 성질을 고치래. 성질이 좀 센가 보네요. 응. 몰라. 나오는 대로 얘기하는 거니까. 네. 성질 내고 이거 있잖아. 욱하는 거. 그것 때문에 일을 자꾸 망치게 된대. 자기 승질대로 했다가 일을 그르치는구나. 그렇대. 그렇지. 응. 그러면 조금 화를 다스릴 줄 알아야 되겠네요. 응. 근데 그 말이 들을까? 말을 안 듣겠죠, 말띠들이. 응. 말이 들지 안 들지 모르겠는데 한번 해봐. 겪어봐. 겪어봐야지. 겪어봐야죠. 잠못 들을 줄도 알아야 돼. 참을 줄도 알아야지. 응. 참을 수 있을까 모르겠네. 조금 생각하고 얘기하라고 그래요. 너무 단순히 내가 조금 기분이 나쁘고 내가 조금 화가
가서 그냥 딱 지르지 말고 우선 막 뒤도 생각해보고 조금더 생각해보고 여기 얘기도 들어보고 여기 얘기도 들어보고 그렇게 움직이래요. 네. 알겠어요. 좋은 거. 좋은 것도. 응. 그럼 또 노래 봐야지. 근데 하나밖에 생각이 안 나면 어떡하지? 하나만 하셔도 돼요. 원숭이. 원숭이띠. 응. 원숭이. 이렇게 사업하는 사람들 일 많이 들어와. 아, 사업운이 풀리는구나. 응. 일 같은 거, 운이 있다고. 뭐라고 얘기해? 일이 들어온다. 일이 있다. 뭐라고 그래? 일이 많이 들어오면 다 잘 돼요? 다 잘 됐냐고? 어. 원숭이 찌렸고 다 잘 되진 않지만 아무튼 일복이 많다고. 아, 그날에 일복이 많아서 좋은 거네요. 응, 사업하는 사람들, 조금, 이렇게 있던 사람도 조금씩 이제 들어온다고. 이거, 먹는 거, 먹는 거랑, 이렇게, 쓰는 거, 뭐라 그래. 아무튼, 이런 거 하는 사람들. 글쟁이들, 뭐, 그림 그리고, 뭐, 글 쓰는 사람들, 응, 글도 쓰고, 이거. 타사 치고, 응. 사람들 와서 막 이렇게 이런 거 잘 된대. 그거 하는 사람들은 바빠. 머리가 터져. 좋은 거야. 그러면 나쁜 건가 좋은 건가? 그래도 일이 없는 것보다는 일복이 좋겠죠. 응. 근데 내 거 하는 사람들이야 좋겠지만 그죠. 이제 하는 사람들이 일 많으면 싫어해. 맞아. 월급쟁이들은 싫어해. 응. 근데 뭐 어떡하겠어. 열심히 해야지. 원숭이 띠만? 응. 다른 거는 몰라. 안 알려주는데 어떻게 말해. 알겠어요. 감사합니다. 네.